ఫ్రెండ్స్ మీరు కూడా కొంచెం అబ్జర్వ్ చేసి ఉంటారు అనుకుంటా. ఏందో తెలుసా అండి, కొంచెము ఈ 1 month నుంచి మీకు వీడియోస్ రావటం లేదు. అదేంటి లేదండి, మా పాప స్కూల్లో ఎగ్జామ్స్ ఉన్నాయండి, ఎస్ఎస్సి. అందు గురించి అని పాపను డిస్టర్బ్ చేయదలుచుకోలేదు. అందు గురించి వీడియోస్ మీకు ప్రజెంట్ చేయలేకపోయాను, సారీ అండి. ఇప్పటి నుంచి మీకు రెగ్యులర్ గా వీడియోస్ ప్రజెంట్ చేస్తూనే ఉంటాం, మిమ్మల్ని ఆనందింపజేస్తూనే ఉంటామండి. హాయ్ అండి, వెల్కమ్ టు మై ఛానల్. నేనండి మీ కమలాకర్ని. ఎలా ఉన్నారండి? సమ్మర్లో టూర్లు ఇట్లా వెళ్ళారా? అంతా ఆరోగ్యంగా మంచిగా ఉన్నారా? అందరు బాగున్నారని అనుకుంటున్నాను. ఎట్లా ఉంది సమ్మర్ వెకేషన్స్? చాలా బాగుంటే బాగా ఎంజాయ్ చేస్తున్నారు అనుకుంటా. ఇంకేం లేదండి, జస్ట్ మొన్న వాషింగ్ మిషన్ తీసుకున్నాను, తప్పని పరిస్థితుల్లో. ఫ్రిడ్జ్ ఎట్లా అంటే మీరేమన్నారు, ఐస్ క్రీమ్ పిల్లలు అంటే మనకేముందంటే మా మ్యారేజ్ చిన్న ఫ్రిడ్జ్ పెట్టారండి. ఆ తర్వాత సెకండ్ వచ్చింది, ఇది థర్డ్ వన్ అండి. కాకపోతే చిన్న ఫ్రిడ్జ్ అండి. మా వాడు అడుగుతుండే, డాడీ అందరు పెద్ద ఫ్రిడ్జ్ తీసుకున్నారు, నేను ఎప్పుడు తీసుకోవాలంటున్నా. నువ్వు డాడీని అడిగినప్పుడు మీరు ఐస్ క్రీమ్స్ తినేటప్పుడు పెద్ద ఫ్రిడ్జ్ తీసుకొస్తా అన్నాడు. అయితే మొన్ననే మేము ఐస్ క్రీమ్ తినడం స్టార్ట్ చేసిన వాళ్ళు, మాకైతే మంచి మూమెంట్. అందుకని మా డాడీ పెద్ద ఫ్రిడ్జ్ తెచ్చిండు. కాకపోతే ఎక్కడండి, మా పిల్లలకు కూల్ వాటర్ కానీ ఐస్ క్రీమ్స్ కానీ పడ్డారంటే డైరెక్ట్ హాస్పిటల్ జిందాబాద్ అనాలి. అందుగురించి అని నేను తీసుకోవడం బంద్ చేశాను. ఇంకా అది ఎందుకు యూస్ లేనిది ఎందుకు అన్నట్లు ఉన్నాను. సరే పిల్లలు పెద్దగా అయ్యారు, చూద్దామా అని ఒక్కసారి ఒక కుల్ఫీ తినిపించాను. ఫస్ట్ టైం కుల్ఫీ ఫస్ట్ టైం తిన్నాను. అది శ్రీరామనవమి రోజు కుల్ఫీ తిన్నామండి. అప్పటి నుంచి స్టార్ట్ అయింది. ఓకే, బాగానే తిన్నారు, మంచిగానే ఉన్నారు. మళ్ళీ నెక్స్ట్ రోజు మళ్ళీ ఒక ఐస్ క్రీమ్ తెచ్చుకున్న తిన్నారు. తర్వాత గోల్ కప్ ఐస్ క్రీమ్ తిన్నారు, అది తిన్నారు. ఏ సరే వాళ్ళకి ఇష్టమైనప్పుడు వాళ్ళ గురించే కదండి మనం ఉండేది. వాళ్ళకి ఇష్టమైంది కావాలని డాడీ తీసుకొస్తాను, పెద్ద ఫ్రిడ్జ్ తీసుకొచ్చింది. అది ఫ్రిడ్జ్ తెచ్చేదాకా కూడా మాకు తెలియదండి ఫ్రిడ్జ్ వస్తుందని. అయితే మేము ఫస్ట్ నుంచి మాతో ఉన్న ఫ్రిడ్జ్లు ఏంటి, అవి ఇంకా ఉన్నాయి, ఇంకా రన్నింగ్ లో ఉన్నాయి, ఇంకా పనిచేస్తున్నాయి. వీరికి కూడా ఏం పడదండి, కళ్ళు పడవు, ఏం పడవు. మా విక్కిగాడి కూడా కూలి పడదు. అయితే వీని గురించి ఉడక అయితే ఇప్పుడు ఒకటి చేద్దామండి. ఫస్ట్ మనం ఏ ఫ్రిడ్జ్లు ఉన్నాయి ఒక్కసారి వాటిని కూడా చూడండి. తర్వాత ఇప్పుడు ఉన్న ఫ్రిడ్జ్ ఏంటో వాటి గురించి ఏంటో ఒకసారి చూసి మాతో పాటు ఎంజాయ్ చేయండి. లాస్ గో నౌ. మా ఫస్ట్ ఫ్రిడ్జ్ అండి, పెళ్లిలో పెట్టిరు. అది మా అత్తగారు పెట్టిన ఫ్రిడ్జ్ అండి. చాలా బుడ్డిగా ఎవరు చూపించినా గానీ ఇంట్లోకి వచ్చి ఫ్రిడ్జ్ చూసినాగానే ఆశ్చర్యపోయిన వాళ్ళు. నేను కూడా అదే అనుకున్నానండి. కాకపోతే మా పెళ్ళప్పటి నుంచి ఫస్ట్ మా ఫ్రిడ్జ్ ఇది అండి. ఇది చూడండి, గోద్రేజ్ వాళ్ళది. ఇప్పటికి 19 years అయ్యింది. అయినా గాని ఏ మాత్రం ఒక్కసారి కూడా మెకానిక్ దగ్గర పోలేదు. ఇదండి రన్నింగ్ లో ఉంది, సూపర్ గా పనిచేస్తుంది. ఇంకా ఫ్రిడ్జ్ అండి, ఇది చిన్నగా భలే ఉంటుంది. చిన్నది ఎవరు చూసినా ఏంటిది చిన్న పెట్టే అన్నారు. ఇదే పెట్టే. ఇక అప్పటి నుంచి బాగా అలవాటు లాకర్ లాగా ఉంది అన్నారండి. దీని అయితే అందరూ లాకర్ లాగా ఉంది, ఆ చిన్న ఫ్రిడ్జ్. నెక్స్ట్ ఇక ఇది అయిపోయింది. ఇంకా కొంచెం పిల్లలు పెద్దగా అయ్యిండ్రు, మళ్ళీ ఇంకేం కావాలంటే కొంచెం సైజ్ పెంచాము. అదేందో మళ్ళీ ఇంకోసారి చూద్దాం. ఇది అండి మా సెకండ్ ఫ్రిడ్జ్ కూడా పర్ఫెక్ట్. కాకపోతే దాన్ని షాప్ లో యూజ్ చేస్తున్నాము. ఇది కూడా పర్ఫెక్ట్ పనిచేస్తుంది. అయితే దీంట్లో ఐస్ క్రీమ్స్ పెట్టుకోవాలంటే చిన్నగా ఉంటుందండి ఈ ఫ్రిడ్జ్. అందు గురించి అని దీన్ని షాప్ లో షిఫ్ట్ చేసాము. ఇది వచ్చేసి వర్ల్పూల్. ఇప్పుడు పెద్ద ఫ్రిడ్జ్ కూడా వర్ల్పూలే కదా? పెద్ద వర్ల్పూలే. కాకపోతే మా పిల్లలకు రెడ్ మెరూన్ అంటే చాలా ఇష్టము. వాళ్ళకి ఏది ఇష్టమైతే మనం అది తీసుకోవాలి. కాబట్టి ఇగో చూడండి, మాది కూడా ఇంకా రన్నింగ్ లో షాప్ లో ఇగో ఇంత ఉంది ఫ్రెండ్స్. అందుగురించి ఇది సెకండ్ ఫ్రిడ్జ్. ఫస్ట్ ఫ్రిడ్జ్ ఏమో ఇంత ఉంది, ఇంత కాదు, ఇంత ఉంది. ఇంకొకటి ఇంత ఉంది, ఇంకా అంతకన్నా పెద్దగా అయితే వద్దు, ఇక చాలు. అది ఇంకా నెక్స్ట్ ఏంటో అది చూద్దాం పదండి. నెక్స్ట్ ఇక లాస్ట్ అండి. నెక్స్ట్ మా లాస్ట్ ఇప్పుడు రీసెంట్ గా తెచ్చుకున్న కొత్త ఫ్రిడ్జ్ అండి ఇది. ఇది వచ్చేసి నాకు ఒకటి దీంట్లో నచ్చింది ఏంటంటే అండి, ఇది మన డీప్ ఫ్రిడ్జ్ ఎప్పుడు యూజ్ చేసుకోము ఎక్కువగా. ఏదో మటన్ చికెన్ తెచ్చి పెట్టుకోవడం అంటే మాకు ఎక్కువ ఉన్నది తక్కువ మేము తినేది. అయితే దానివల్ల ఏంటంటే
మొత్తం ఫ్రిడ్జ్ కూడా యూజ్ చేసుకునే విధంగా కన్వర్ట్ చేసుకోవచ్చు. నార్మల్ ఫ్రిడ్జ్ లా చేసుకోవచ్చు. అంటే ఇది తీసుకున్నాను, నాకు ఇది బాగా నచ్చింది, మా పిల్లలకు నచ్చింది. అయితే మా వాడు చిన్నగా ఉన్నప్పుడు డాడీ పెద్దది కావాలి, మామూలు పెట్టాలంటే నువ్వు ఎంత ఉన్నావు బిడ్డ అంత ఇప్పిస్తాను. ఫస్ట్ అంతే ఉన్నాడు కాబట్టి అంత, వాడు కొంచెం పెరిగింది కాబట్టి మిడిల్ వచ్చింది. ఇప్పుడు పిల్లలు పెద్దగా అయ్యారు, మీకన్నా పెద్దది. అది ఇదైతే కన్వర్ట్ చేసుకోవడానికి వీలు ఉంటది. మనం ఎక్కువ సామాన్ పెట్టుకోవడానికి, మంచిగా ఎక్కువ ఐటమ్స్ పెట్టుకోవడానికి వీలు ఉంటదని నాకు ఫ్రిడ్జ్ లో నచ్చింది. ఇది ఫ్రెండ్స్, ఇది ఐస్ ది, నాకు ఇట్లా తిప్పడం అంటే ఇష్టం. ఇది ఐస్ ఈ పిల్లలకు నచ్చింది. ఐస్ క్రీమ్ కూడా చేసి పెట్టాను. ఐస్ క్రీమ్ ట్రే కూడా ఉంది. మా డాడీ ఈ మధ్య ఫ్రిడ్జ్ తెచ్చినప్పుడు ఐస్ క్రీమ్స్ కూడా మస్తు చేస్తున్నాడు. ఛానల్ లో ఉంది, చూడండి. అది కూడా పెట్టాము, డిస్క్రిప్షన్ లో పెడతా చూడండి. ఇదండి పిల్లలు పెద్దగా అయ్యారు, కూల్ డ్రింక్స్ పెట్టుకున్నారు, కూల్ డ్రింక్స్ తాగుతున్నారు. ఇక అన్ని రకమైన పెట్టుకొని వాళ్ళు వీళ్ళు చేసుకుంటూనే ఉన్నారు. ఇక అయితే దాని డెమో మాకు ఇచ్చిన డెమో వాడు కూడా కంతిరికి ముండ వాడికి వచ్చిండు. కంతి శాస్త్రాలు వాడిని లబలబ ముట్టుకున్నాడు. కాకపోతే వాణి వర్షన్ వాడు అదే అంతే. వాడు ఇది కొత్త తెచ్చుకున్నాం అంటే కొత్త పిచ్చ కానీ కొత్త అన్నట్టు వాడు ఏదో కొత్త తెచ్చుకున్నాడు. తెలుసు కదా ఈ చిన్న ఫ్రిడ్జ్, ఇదేమో తెలుసు కదా చెప్తుంటే నవ్వు వచ్చింది కానీ ఏమనలేము. ఇది అండి. అయితే మా వాడు ఇచ్చిన డెమో ఏంటి, దాని మనము ఇచ్చేసాం కదా అన్బాక్సింగ్ ఏంటి అవన్నీ చూడండి. ఇంకొకటి కన్వర్టబుల్ ఏంటి డీప్ ఫ్రీజర్ మనం తీసుకున్నామండి. మేము తీసుకుంటే ఏమంటున్నాడు, మీరు కన్వర్ట్ చేసుకొని వేస్ట్ అసలుకి ఫీచర్ అవసరం లేదు దీనికి, అది దాని ఇంకా ఏదోలాగా చెప్పిండు. మొత్తం కన్వర్ట్ చేసుకున్నా మంచి పని చేస్తుంది. నేను ట్రై చేసాను, బాగానే ఉంది. ఎందుకంటే డీప్ ఫ్రిడ్జ్ గా కావాలంటే డీప్ ఫ్రిడ్జ్ గా యూజ్ చేసుకోవచ్చు, కన్వర్ట్ చేసుకుని మామూలు నార్మల్ ఫ్రిడ్జ్ గా యూజ్ చేసుకోవచ్చు. మాకైతే హ్యాపీ. ఇంకా పిల్లలకు మనం ఏం చేసినా పిల్లల గురించి అండి, వాళ్ళ సంతోషంగా ఉండడానికి, వాళ్ళ కోరికలు తీర్చడమే తల్లిదండ్రుల బాధ్యత. అందు గురించి నేను ఈ రకంగా చేశాను. అంటే ఇది కంపల్సరీ ఇంట్లో ఈ నిత్యావసర వస్తువుల్లో ఇదొకటి కంపల్సరీ మనకి. ఇంకా పిల్లలు ఐస్ క్రీమ్ అంటున్నారు. ఇంకా మా పిల్లలు అయితే ఐస్ క్రీమ్ తినడం అలవాటు చేసిన ఇక సంపేస్తున్నారు అనుకో. అసలు ఫస్ట్ అయితే ఇంకోటి అండి, మీకు ఇంకోటి మంచి నాన్న ఎప్పుడైనా వీళ్ళు చిన్నగా ఉన్నారండి, ఎవరింటికి వెళ్ళినా కూల్ వాటర్ ఇచ్చినా లేదా కూల్ డ్రింక్స్ ఏమైనా ఇచ్చినా ఫస్ట్ మాకు వద్దండి కొబ్బరి బొండం తాగుతాం, కూల్ వాటర్ తాగమనుంటుండే. ఇప్పుడు ఏం లేదు, ఏమంటే పొద్దున్న లేసే కూల్ వాటర్, నైట్ ఫ్రిడ్జ్ లో అబ్బో. ఇంకో 1 month మళ్ళీ తర్వాత సమ్మర్ ఏంటి వింటర్ సీజన్ అన్న రైన్ సీజన్ అని వస్తే బంద్. ఇంకా ఫ్రిడ్జ్ కాడికి దగ్గరికి రానేడు మా డాడీ. ఇదండి మాది. But if I lay down and I play dead and I stay dead, baby you'll get sick of being the monster out of my head, under my bed, think you're something out of my nightmares, standing right there. But if I lay down and I play dead and I stay dead, then will you get bored of killing me? Silhouettes of you are like a taunt, never really know just what you want. With you I don't ever feel calm, I can feel the sweat inside my palms. Play with me like cats and a string, you don't understand the pain it brings. You don't ever wanna give me wings, you don't ever wanna set me free. You know I'm addicted to you, and it's twisted you've been gifted with the evil voodoo. Got me coming back for more even when I've been screwed. Dolls full of pins, pierce my heart straight through. I got issues in my head, I like you in my bed, but you keep me on red. Oh, everything is like a test, I better not text or I'll come off desperate. But if I lay down and I play dead and I stay dead, baby you'll get sick of being the monster out of my head, under my bed, think you're something out of my nightmares, standing right there. But if I lay down and I play dead and I stay dead, then will you get bored of killing me? So if I play dead, will you regret everything that you did, that you said? I don't think you understand what you're doing, and my heart's black and blue from the bruising. I feel like when I'm with you I'm losing. ఫస్ట్ వచ్చేసి 2 సైడ్లు గరం ఉంటుందండి లైట్గా, ఏం ప్రాబ్లం లేదు. ఓకేనా? డీసీ తెలుసు కదా, దీంట్లో గాజు గ్లాస్ ఐటమ్స్ పెట్టొద్దండి. గాజు గ్లాస్ సీసా లాంటి గాజు గ్లాస్ ఐటమ్స్ పెట్టొద్దు, బీర్ బాటిల్స్ పెట్టొద్దు, గాజు గ్లాస్ ఐటమ్స్ పెట్టొద్దు. ఐస్ అర్థమైంది కదా. దీంట్లో చాక్లెట్లు, ఐస్ క్రీమ్స్, కేక్, బటర్ మిల్క్, పాల ప్యాకెట్లు, పెరుగు ప్యాకెట్లు పెట్టుకోవాలి.
పాలు పెరుగు ప్యాకెట్లు ఎందుకంటే తీస్తే స్టోరేజ్ కోసం 4-5 డేస్ స్టోరేజ్ అయితే ఇక్కడ 1 day 2 days అయితే ఇక్కడ ఓకేనా. ఇక్కడ వచ్చేసి డ్రై ఫ్రూట్స్, చాక్లెట్స్, కేక్, ఇక్కడ వచ్చేసి ఐస్ క్రీమ్స్ తెలుసు కదా. దీంట్లో ఐస్ క్రీమ్స్ పోసి ఇక్కడ ఫ్రిడ్జ్ చేస్తే ఇందులో పడిపోతాయి ఓకేనా. ఏమైనా ఐటమ్స్ తీసుకెళ్ళి హోల్స్ క్లోజ్ చేయకొద్దామా, కొద్దిగా గ్యాప్ ఉంచి పెట్టాలి. నార్మల్ రెగ్యులర్ మీడియం అంటే ఇంకా ఏదైనా ఇన్కేస్ 45 degrees ఎండ దాటింది అంటే అప్పుడు పెట్టుకోవాలి. ఇంకోటి డీప్ ఎందుకంటే ఇంట్లో ఫంక్షన్స్ ప్రోగ్రామ్స్ ఉన్నప్పుడు హైలో పెట్టుకోవాలి. కానీ హైలో పెట్టి మర్చిపోతాము ఎక్కువ కూల్ అయితే. నార్మల్గా పెట్టుకుంటే రెగ్యులర్ కూలింగ్ లిక్విడ్ కనపడుతుంది కదా, కరెంట్ పోయినా ఒక 1 hour కూలింగ్ మెయింటైన్ చేస్తుందండి ఓకేనా. డోర్ ఎక్కువసేపు ఓపెన్ చేసి పెట్టొద్దు. అర్థమైంది సార్. డీప్ ఫ్రీజర్లో ఏమేమి పెట్టాలన్నా ఇది పొడి పదార్థం సార్. ఇది ఫ్రిడ్జ్ కు ఇప్పుడు డీప్ ఫ్రిడ్జ్ కాకుండా మామూలుగా యూజ్ నార్మల్గా దీన్ని యూజ్ చేసిన రాదు లేదా రాదు చెప్పారు కదా. వస్తుందని చెప్తారు వాళ్ళు. ఏంటంటే దీన్ని నార్మల్గా యూజ్ చేయడం వల్ల ఏమవుతుందో కింద మొత్తం మంది అయిపోతే కూరగాయలు ఖరాబ్ అవుతాయి. పైన కింద డీప్ ఫ్రిడ్జ్ మీకు అవసరం లేకుండా యూజ్ చేసుకోవచ్చు అమ్మా. కానీ పైన ఎక్కువ కూలింగ్ ఉంటేనే ఫ్యాన్ తిరుగుతుంది. పైన ఎయిర్ కూలింగ్ ని త్రో చేస్తుంది. పైన ఫ్యాన్ తిరగడం ఆఫ్ అయిపోతే ఏమవుతుంది, పైన తక్కువ కూలింగ్ వచ్చినప్పుడు కింద మొత్తం ఆఫ్ అయిపోతుంది. అట్లా యూజ్ చేసుకోనికి రాదు. డీప్ ఫ్రీజర్ లాగానే యూజ్ చేసుకోవాలి ఓకేనా. మళ్ళీ అంటప్పుడు ఫీచర్స్ పెట్టిరు కదా అని అడుగుతాను మేడం. మీరు ట్రై చేస్తాను కాబట్టి చెప్తాను. ఇప్పుడు మాకు వచ్చిన డౌట్ వాళ్ళు చెప్పారు. కానీ పైన మీరు నార్మల్గా కన్వర్టబుల్ మోడ్ అంటే ఇందులో తక్కువ కూలింగ్ ఉండదు. కన్వర్టబుల్ మోడ్ పెడితే దీనిలాగా ఇది మారిద్ది అని చెప్పారు కదా. కానీ ఏమవుతుందంటే ఇక్కడ నార్మల్గా ఫ్రీజర్ మారడం వల్ల ఏమవుతుందంటే ఇక్కడ మొత్తం కూలింగ్ తగ్గిపోతుంది. దీంట్లోంచే డీప్ ఫ్రీజర్లోంచే కూలింగ్ కిందికి వచ్చింది. ఆ విషయం తెలుసు కదా మీకు. కానీ ఇక్కడ ఆఫ్ చేయడం వల్ల ఏమవుతుంది, ఇక్కడ ఇంకా తగ్గిపోతుంది, మొత్తం తగ్గిపోతుంది, హీట్ ఎక్కుతుంది అట్లా అన్నమాట. ఇక్కడ వచ్చేసి పాల ప్యాకెట్లు, పెరుగు ప్యాకెట్లు, ఫుడ్ షెల్ఫ్, వెజిటేబుల్ బాక్స్ హైలో ఉంది కదా. క్వాంటిటీ వైజ్గా హైలో పెట్టుకోవాలి. ఇది వచ్చేసి బాటిల్ కూలింగ్ సిస్టమ్. ఇది డైరెక్ట్. ఇక్కడ వచ్చేసి ఎక్స్ట్రా మెడిసిన్స్, వాటర్ బాటిల్ అంతే సార్. అర్థమైంది కదా. ఇప్పుడు వచ్చేసి ఆటో ఎనీ సీజన్ ఆటో టెంపరేచర్ అంటే రూమ్ టెంపరేచర్ వైజ్గా ఆటోమేటిక్లో పెట్టుకోవాలి. తక్కువ స్టోరేజ్ ఉంటే లో, మీడియం అంటే ఒక 45 degrees దాటినప్పుడు ఇది రెండింటికి అనమాట కూలింగ్ మీడియం. ఇక్కడ వచ్చేసి ఫుల్ బాడీ కూలింగ్ అనమాట. ఇక్కడ ఓన్లీ డీప్ ఫ్రీజర్లో ఏంటంటే నార్మల్గా డీప్ ఫ్రీజర్కి మాత్రమే, ఇక్కడ ఫుల్ బాడీకి కూలింగ్ చెప్పేది. ఆటో అంటేనేమో ఆటోమేటిక్ టెంపరేచర్ అంటే బయట వాతావరణం బట్టి ఆటోలో నడుస్తుంది. లో అంటే తక్కువ క్వాంటిటీ ఉన్నప్పుడు ఏం చేస్తారు, లో పెట్టుకుంటారు కదా, ఎక్కువ అవసరం లేదు కూలింగ్. తక్కువ ఒక 2 వాటర్ బాటిల్స్ ఉన్నాయంటే మొత్తం ఫ్రిడ్జ్ మొత్తం అయితే ఆటోలో పెట్టలేం కదా, లోలో పెట్టుకోవాలి. మీడియం అంటే ఇక 45 degrees సెంటర్ దాటినప్పుడు కింద కూడా స్టోరేజ్ ఎక్కువ పెట్టినప్పుడు పెట్టుకోవాలి. ఇప్పుడు మీరు ఆటోలో పెడతారా? ఆటో అంటే రెగ్యులర్ కూలింగ్ మేడం. హై అంటే ఇట్లా ఫంక్షన్స్ ప్రోగ్రామ్స్ ఉన్నాయి, ఫుల్ కూల్ డ్రింక్స్ పెట్టేశారు, అల్లం పప్పు అన్నీ పెడతారు కదా, అప్పుడు పెట్టుకోవాలి. ఈ కన్వర్టబుల్ మోడ్ అనేది ఏంటంటే ఫ్రీజర్లో నార్మల్గా యూజ్ చేసుకోవచ్చు అని చెప్పారు. కానీ నాకు తెలిసినంత వరకు ఏంటంటే పైన తగ్గియడం వల్ల కింద మొత్తం కూలింగ్ తగ్గిపోతుంది, ఖరాబ్ అయ్యే అవకాశం ఉంటుంది ఓకేనా. నార్మల్గా వాడుకోండి. ఇతనికి సెన్సార్ అని ఉంది కదా, దూరం ఒక 2 minutes తీసి పెడితే ఇండికేషన్ ఇచ్చింది అంతే. కొబ్బరికాయ చెప్పాలా? కొబ్బరికాయ కొడతావా? నీకు దండం పెడతాడు ఊకో. కొబ్బరికాయ కొట్టాలి. అది 5 కొబ్బరికాయలు కొట్టాలంట. నీకన్నా నీకేం చెప్పినా నీ ఐటీ కన్నా పెద్ద తెస్తాను కదా. చిన్నగా ఉన్నప్పుడు చిన్నది, నీకు అప్పుడు చిన్నగా ఉన్నప్పుడు చిన్నది, అప్పుడు చిన్నగా ఉన్నావు గింత, నువ్వు ఇంత అయినావు, ఇంత అవుతున్నావు, ఇంత అవుతున్నా. తెచ్చుకొని షోకేస్ పీస్ లెక్క పెట్టుకోవాలి. అక్కిగాని చేతులు ఈ డాడీ వాడు పట్టుకుంటాడు. పట్టుకో. ఫ్రెండ్స్ మీరు కూడా కొంచెం అబ్జర్వ్ చేసి ఉంటారు అనుకుంటా.
ఏందో తెలుసా అండి, కొంచెము ఈ 1 month నుంచి మీకు వీడియోస్ రావటం లేదు. అదేంటి లేదండి, మా పాప స్కూల్లో ఎగ్జామ్స్ ఉన్నాయండి ఎస్ఎస్సి, అందుగురించి అని పాపను డిస్టర్బ్ చేయదలుచుకోలేదు. అందుగురించి వీడియోస్ మీకు ప్రజెంట్ చేయలేకపోయాను, సారీ అండి. ఇప్పటి నుంచి మీకు రెగ్యులర్ గా వీడియోస్ ప్రజెంట్ చేస్తూనే ఉంటాం, మిమ్మల్ని ఆనందింపజేస్తూనే ఉంటామండి. ఈ వీడియో మీకు అందరికి నచ్చుతుంది అనుకుంటానండి. నచ్చాలి, నచ్చేటట్లు చూడండి. మామూలను మీ వాళ్ళగా అనుకోని చూడండి. మీ సజెషన్స్ మాకు ఇవ్వండి. కంపల్సరీ మీ కామెంట్స్ రూపంలో చెప్పండి. లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ మాత్రం మర్చిపోకండి. పక్కా కొట్టండి. మీ సపోర్ట్ మాకు ఎల్లప్పుడూ ఉండాలి. ఆ సపోర్ట్ తోనే మీకు ఎప్పుడు ఏదో ఒక రకంగా మీ దగ్గర అవుతూనే ఉంటాము. మీలో ఒక మనిషిగా, మీ కుటుంబంలో ఒక సభ్యులుగా మేము ఎప్పుడు మీతోనే ఉంటామండి. బాయ్ బాయ్, థాంక్యూ ఫర్ వాచింగ్. బాయ్ బాయ్ బాయ్.